టీచర్స్ వాళ్ళు వస్తారు. ఇది అర్థం ఎట్లా ఎన్నిసార్లు ఇట్లా అంటే పొద్దున 8 గంటలకు మేము వచ్చాము. సెంటర్ కోసం పిల్లలు ఇబ్బంది పడ్డారు, మేము ఇబ్బంది పడ్డాం. కనీసం నిల్చోడానికి కూడా ప్లేస్ లేదు. సరౌండింగ్ అంతా ఎక్కడ నిల్చున్నా కానీ చూడండి పందులు ఇవన్నీ అసలు ఎంత భయంకరంగా. అందరికీ నమస్కారం. ఏదైతే రాష్ట్ర ప్రభుత్వము ఇంటర్మీడియట్ బోర్డు ఎగ్జామినేషన్ సంబంధించి పిల్లలకు ఏర్పాటు చేసిన వసతులలో భాగంగా హైదర్నగర్ డివిజన్ తెలంగాణ మైనారిటీ రెసిడెన్షియల్ జూనియర్ కాలేజ్ వద్ద ఇక్కడ పరిస్థితి ఎంత ఘోరంగా ఉందంటే ఇక్కడ పందులు కుక్క పిల్లలు చనిపోయి తన దుర్వాసన వస్తున్నటువంటి పరిస్థితిని పేరెంట్స్ జీర్ణించుకోలేక వాళ్ళ పిల్లలు లోపల ఏ విధంగా ఎగ్జామ్ రాసురు అని చెప్పని పాపం ఆందోళన చెందుతున్నారు. స్థానిక తెలంగాణ మైనారిటీ జూనియర్ కాలేజీ సిఎస్ గారికి ఇప్పుడే విన్నవించుకోవడం జరిగింది. కనీసము గూగుల్ మ్యాప్తో చూస్తే దారి బృందావన్ కాలనీ వైపు నుంచి చూపిస్తుంది, కానీ ఇటువైపు బోర్డులు ఏర్పాటు చేశారు. దానికి కూడా మేము ధన్యవాదాలు తెలియజేస్తున్నాం. ఖచ్చితంగా అటువైపు కూడా నోటీస్ బోర్డులు ఏర్పాటు చేయాలని, ఈ పరిసర ప్రాంతాల్లో గలీజ్గా ఉన్నటువంటి ఈ వాతావరణాన్ని క్లీన్ చేసి జిహెచ్ఎంసీ బృందం చేత తక్షణమే తీసేసి రేపటి రోజు ఎగ్జామినేషన్కి పిల్లలకి ఎటువంటి ఇబ్బంది కలిగించకుండా చేయగలరని విన్నవిస్తున్నాము. ఒక పేరెంట్స్గా దయచేసి ప్రభుత్వము దీని మీద స్పందించి ఈ ఎగ్జామినేషన్ సెంటర్ వద్ద ఇటువంటి వాతావరణాన్ని పూర్తిగా నిర్మూలించి ఒక ప్రశాంతమైన వాతావరణంలో పరీక్షలు రాయించాలని వేడుకుంటున్నాం. గవర్నమెంట్ ఇప్పుడు చెత్త కూడా వేసారు చూడండి. ఇప్పుడే వేసింది చూడండి. ఇప్పుడే ఆమె తీసుకొచ్చి ఇక్కడ వేసింది. మున్సిపల్ ఆమె కూడా స్టాప్ చేసి ఆమె కూడా